네? 오늘 효과음 찾을 거야, 임마. 네? 장난이고 내가 효과음을 계속 듣다 보니까 애니메이션 같은 거 만들었거든, 내가. 효과음을 넣어서. 오, 애니메이션 좋지. 근데 퀄리티 낮은 것부터 보여줄게. 겁나 낮아, 이거는. 오케이? 오케이, 낮은 이 거. 수준이 뭐? 자, 내가 마법을 보여줄게. 진짜 이거 소리 켜야 돼. 오케이? 나 소리 푸냐? 오케이. 이거 진짜 잘 어울리거든. 내가 마법을 보여줄게. 찌앗. 뭐야? 어때? 아! 입냄새 아니야? 아니야. 내 입냄새가 아니라 이거. 어? 아니야. 빵구. 내 빵구면은 이거 지구가 지금 존재하지 않겠지. 냄새가 더러워서. 그리고 두 번째. 아까 이거 근데 저거 무슨 소린지 알아? 소리가 있었어? 소리 있었잖아, 이거. 아, 동굴 가는 소리인가? 동굴 안에 들어가면 그런 거 아니야? 그런 거 같지만 신호기 소리였어, 신호기. 네? 자, 이거는 이 레버를 당기는 게 아니라 이거는 너가 딱 아이씨. 좋아할 만한 거. 내가 한때 이거 학원 다니면서 이거 솔직히 수련을 해왔거든. 내가 주먹 원펀맨 학원이라고 있었는데 거기서 내가 재능 있다고 들었어. 한번 이걸 부셔볼게, 내 맨손으로. 찌앗. 오! 봤어? 자, 내 진심 펀치를 보여주면 진심 펀치. 뭐야? 와, 야, 봤지? 야, 이게 내 솜씨야. 아, 재밌다! 야, 재밌지 이거? 이거 너 취향이다, 너 취향. 이거 보여주려고. 근데 더 있어. 야, 뭐야? 빨리. 여기서 만족 못하지? 안 하는 거 아니야? 이딴 걸로 불렀으면. 자, 이제 검을 만들 거야, 우리는. 야, 검을 만들 거면 먼저 나무를 꺼내. 먼저 원재료 이거 참나무 판자를 꺼내. 응, 꺼냈지? 야, 이거 여기에다가 놔. 아니. 아이템을 버려. 아예 버려. 그렇게 하면 안 될걸? 오. 자, 뭐? 자, 사포지. 소리 들어봐. 오, 뭐야? 야, 이제 나무검이 됐어. 이제 모르 쪽으로 와봐봐. 신세계다. 모르에 던져. 나무검을. 채. 오! 이제 기다리면 철검이 됩니다. 야, 오! 아, 이제 철검을 여기다가 둬봐. 도버가 아니라 네가 올라가서 직접 만들어야 돼. 이거는 네 길을 받아서. 오! 야, 이제 검을 만드는 과정 됐지? 다시 참나무로 나무검을 만든다. 사포질을 하여 나무검을 완성한다. 그리고 모루에 나무검을 버린다. 야, 철검 만든다. 그리고 인챈트를 한다. 자, 이제 용사여, 이제 저 높은 탑으로 올라가는 거야. 자, 지금까지 정방TV였습니다. 빠이.